สบายดีพี่น้อง กับสบายดีสุผู้สุคน สุผู้สุบ่อน กับสบายดียามแลงๆ พี่น้องจ้ะ ป๊าดพี่น้อง พาพี่น้องมาเบิ่งมาชมน้ำพี่น้อง น้ำที่เฮามาสระเมื่อวานนี่แหละ ป๊าด ใบไม้ลงก่อนอันขัง เขาเจ้าก็หากะมาเฮ็ดมื้อนี้เนาะ เฮาก็คาดคะเนคิดว่าอันว่าสิเอาผ้ากันแสงพี่น้อง แต่ว่าอันมาบ่ทันแล้ว เขาเจ้าเอาลงก่อนแล้ว เจ้าเฮ็ดก่อนแล้ว ซื้อแยงไม้หนึ่งเนาะ ไม้หนึ่งกะสิตกอยู่ 100 บาทพี่น้อง ได้แต่ครึ่งเดียวนะ ขนาดแยงนะได้แต่ครึ่งเดียวนะ เพราะว่าอันมันกะกว้างเนาะ ปากสางหั้นนะ กว้างแน่หั้นนะ ก็เลย อันนี้นะเขาเจ้าเก็บแยงขาดพ่อเฒ่ามาใส่คือทรงซีเมนต์หั้นนะ ขังแต่ด้านนี้พี่น้อง ด้านนี้บ่ได้ขังซ้ำ มันบ่ถึง ก็เลยอัน กะซ่างมันดอก ส่ำนี่กะขังใบตองพี่น้องเอ้ย บ่ให้ใบตองลง แต่ว่านี่กะลงเลยแหละพี่น้องเด้ ถ้างั้นนะ แม่ตาสิตักขึ้นดอก อันใบตองจิกตองอันนี้กันนะ ตักขึ้น น้ำใสงามงามพี่น้องเอ้ย แม่ตากำลังว่าสิลงมาตักเอาไปกิน มันคือสิแซ่บพี่น้องเด้ เอากระตุกมาตุกเดียวหนึ่งดอก น้ำใสขาวองตรงเลยพี่น้องเอ้ย ใสขาวองตรงเลย ใสงามอีหลีน้ำอะ แม่ตาก็สิให้อันน้องมิตรเอาอันรถมาแก่ รถมาแก่มื้ออื่นพี่น้อง เอารถไถมาแก่ เอากระพุ้ย แก่ใส่กระพุ้ยไว้นะ เพราะมันน้ำมันงามเนาะ หนึ่งน้ำงาม สองน้ำหลายพี่น้อง น้ำยังหลาย ใสขาวอีหลีพี่น้องเอ้ย ปานน้ำมะพร้าวเลยพุ้น อันนี้ขังแยงพี่น้อง นี่ ปีนี้อันไคกว่าปีที่แล้วเด้อพี่น้อง ปีนี้ เพราะว่าเฮากับอันเก็บเงินใส่น้ำมันเนาะ เก็บเงินใส่น้ำมันอันจักรดูดน้ำหั้นนะ แล้วก็มันเหลือ เหลือก็บ่หลายดอกพี่น้อง 30 พันก็สิตกอยู่ในอัน บ่ฮอด 50 บาทซ้ำดอก ก็บ่พากันซื้อกินเนาะ อันทีมงานสระสางเฮาก็บ่ยอมกินพี่น้องเอ้ย แม่ตาว่าอยากไปซื้ออันน้ำอันอัดลมจักขวดมาสู่กินก็บ่ยอมกิน ซุเพิ่นอยากได้แยงนี่ อยากได้แยงขังกะ พอดีได้แยงกะอันไม้น้อยเนาะ พอดีอันได้แต่ไม้น้อยหั้นนะ งบประมาณบ่พอ ทั้งนี้ฮอดบ่ได้ขังซ้ำนี่ ทั้งนี้บ่ได้ขังซ้ำ งบประมาณบ่พอ เลยได้แต่ส่ำนี่ มันแท้อีกนะ อีกไม้หนึ่งนะ มันแท้นะ พอดีครึ่งเลยหั้นกะ พอดีอีกไม้หนึ่ง พอดีพอพี่น้องเอ้ย พอดีพอเลย ทั้งนี้กะหั้นเด้ อันเพิ่นกะตัดน้ำอืบเรียบร้อย ย่านงัวลงนี่ ตัดน้ำอืบเรียบร้อย ย่านงัวลงกิน เออ บัดเฮามาตักนี่ เฮากะสิอัน เอาไม้อันเกาะนี่แหละเด้ เด้ ไม้ข้อเกาะนี่ ไม้ข้อเกาะนี่มายืดตักเอาอยู่นี่โลดก็ได้พี่น้อง นี่ นี่ มายืดตักเอาอยู่นี่โลดก็ได้ น้ำ อู้ย ใสงามคักอีหลีพี่น้องเอ้ย ใสงามองตรงเลย ปีนี้ซุเพิ่นกะเมี้ยนมัดเก็บหี่เนาะ ขังใบติ๊กใบตองพี่น้องเอ้ย กะเฮ็ดเรียบร้อยปีนี้ บัดอันตกมาน้ำอันนั้นเนาะ แล้วกะสิได้มาลื้อเอาแยงหั้นนะ อันพุ้นแหละ ยามเบิดน้ำ เบิดน้ำเลยสิมาลื้อเอาแยงนี่ อันขึ้นเมือไว้ ปีหน้าแล้วเอาลงมาใส่ใหม่เพิ่นว่า ความคิดของอันหลายๆ คนหั้นนะ เลยอันเอามาขังไว้นะ ขังใบไม้ใบตอกสิปิวลงเพิ่นว่า น้ำสางก็งามงามพี่น้องเอ้ย น้ำรสสติบ้านเฮา น้ำบ่อที่เฮาอันดูดออกหมด เคาะออกหมด แล้วก็เพิ่นก็ออกมาใหม่หั้นนะพี่น้องเอ้ย ก็ถือว่างามสมควรเนาะส่ำนี่ ใสขาวองตรงปานน้ำสางพี่น้องเอ้ย น้ำก็งาม โอ้ ใสขาวองตรงปานน้ำสางเลย งามดีหรอ แม่ตาก็สิมาตักพี่น้องเด้ ผูกกิ่งหนึ่ง แล้วก็อันกระตุกอันหนึ่ง โอ้ย อันนี้นะคือสิแม่นเขาเจ้ามาหาขุดพี่น้อง นี่ มาหาขุดเอามาหายใส่กระตุกก็ลืมป้งไว้คือทรงนี่นะ เออ ลืม เพิ่นลืมเลยพวกมาหากิน ตักเอา อ่ะ แม่ตาตักน้ำก่อนพี่น้องเอ้ย พามาเบิ่งมาชมบรรยากาศยามแลงๆ อยู่สางพี่น้องเอ้ย น้ำสางที่เฮามาอันสระเมื่อวานนี่แหละพี่น้องเอ้ย ความคิดนะว่าสิเอาผ้ากันแสง แต่ว่า มาแล้วก็บ่ทันแล้ว เพราะว่าอันว่าแม่ตาก็ว่าสิไปอันแผ่น้ำจิตน้ำใจนำอันผู้ที่บ่ได้มาสระเนาะ ผู้ที่สิมากินหั้นนะ ผู้ที่สิมาตักกินน้ำสาง แต่ว่าบ่ได้มาสระเนาะ เฮาก็อยากไปแผ่น้ำจิตน้ำใจนำเพิ่นหั้น มาซื้อผ้ากันแสงมาขังหั้นนะ ขัง ผ้ากันแสงมันสิขังได้ทั้งขี้ฝุ่น แล้วก็ขังได้ทั้งใบไม้ใบตอกหั้นนะ แต่ว่ามาก็บ่ทันแล้ว อัน เพราะเว้าตกแตกกันแต่มื้อก่อนเนาะ ว่าเพิ่นสิมาซื้ออันแยงขังหั้นนะ เพราะว่าเฮาก็ได้ออกตื่มนำเพิ่นเมื่อวานนี่ มันบ่พอหั้นนะ แล้วก็เลยมาก็พอดีบ่ทันพี่น้อง เพิ่นก็เอามาใส่ก่อน ก็เลยใส่แยงไปก่อน หากคันถาว่าอันนั้นก็สิไปอันน่ะอีก มาใส่ข้างนี่พี่น้องเอ้ย นี่มานี่ แต่ว่าถ้ามันสิได้เนาะ มีผู้ใหญ่ใจดีอุดหนุนกะซัพพอร์ตให้เนาะ ซัพพอร์ตมาพอได้ขังน้ำสางนี่กะสาธุแหละ สาธุบุญหัวหลาย อันไม้อันแยงไม้หนึ่งนี่นะ ก็บ่หลวงหลายดอกพี่น้อง 100 บาทนี่แหละ ประมาณนี้แหละ เพิ่นซื้อว่าซั่น อีก 100 บาทก็คือสิพอหั้นนะ มาขังน้ำสางน้ำบ่อ ถ้าบ่ได้ก็ส่ำนี้แหละพี่น้องเอ้ย ถ้ามันได้ก็ยังดีเนาะ ขังใบไม้ใบตอกนั่นแหละ น้องตาซิมเบิ่งพี่น้อง แซ่บแซ่บพี่น้องเด้ ที่เฮาตักขึ้นมาอันนั้นใส่คุได้นี่ โอ้ ใส่องค์ตรงเลย โอ้ ใส่องค์ตรงเลย ตักขึ้นมาใส่คุ ความใส ต้องห่วง เห็นฮอดเงา ตักขึ้นมาใส่คุ ใส่องค์ตรงเลย ซิมเบิ่งแซ่บแซ่บพี่น้อง ว่าสิเหม็นขี้ต้มบ่ได้ บ่ได้เหม็นเลย แซ่บ แซ่บกว่าน้ำพ่นอีก น้ำพ่นยังรสจักจางๆ หน่อยจักหน่อย อันนี้รสแซ่บๆ หวานๆ นัวๆ แซ่บพี่น้อง น้ำสางบ่อ น้ำสางบ่อบ้านเฮา น้ำก็คือเพิ่นเว้าหั้นแหละ จักซึมมาแต่ทางใดแล้วเนาะ แม่ตาก็บ่ฮู้คือกันเลย จักซึมมาแต่ไสแล้วหัก กะสิมีหั้นแหละเนาะพี่น้อง หม่องซึมหั้นนะ ที่ว่าอัน เฮาก็กินมาแต่ใดแต่ไรแหละ แต่พ่อแต่แม่เนาะ กะสิมีหั้นแหละ น้ำบ่อมันซึมมาหั้นนะ มันจัง โอ้ ความงาม ใส่องค์ตรงอยู่ บ่อยแต่ซาแล้วก็หลุดหลิดหลุดหลิดหลุดหลิด เพราะว่าบ่อนั่นนี่นะ มีแต่พู้นแหละ แต่แม่ตาทันได้เกิดพี่น้องเอ้ย น้ำสางนั่นนี่นะ มีแต่โดนแหละ แม่ตาเกิดมาก็เห็นโลด น้ำสางนั่นนี่นะ พ่อแม่พามาตักกินโลดหั้นนะ น้ำสางหน่วยนี่นะ แต่โดนแล้ว แต่หึงแต่เยิงนัก แต่ว่าแต่แม่ตายังน้อยนะ สิบ่กว้างออกปานนี้เนาะ บริเวณปากสางนะ สิบ่กว้างปานนี้ แต่ว่าอันนี้นะ มันดินมันเจือนหั้นนะพี่น้อง มันก็เลยอันกว้างแงบออกไปพู้น พู้น ดินมันเจือนหั้นนะ หลายผ้าหลายปีเนาะ ตั้งแต่เฮิงๆ แต่แม่ตาทันได้เกิด ขนาดแม่ตายัง 40 ปีแหละ อันนี้แต่แม่ตาทันได้เกิด เกิดมาก็เห็นโลดน้ำสาง นาหญ้าดอกอันนี้กะ นาปู่นาย่า น้ำสางแต่พ่อแต่แม่ ใส่องค์ตรงอยู่ บาดนี้ก็ไผอยากมากินนำแล้วก็อันมาออกเงินเด้อ บาดนี้นะ คนละ 10,000 กีบนี่ สิซื้อแยงมาขังข้างนี่นะ ผู้ใดที่บ่ทันได้อัน บ่ได้มาสระเนาะ บ่ทันได้ออกเงินหั้นนะ มาออกเงินนำเด้อ คันอยากนะ คันซั่นข้อยสิซ่อมได้บาดนี้นะ เพราะว่าทางลงมาแก่ก็อยู่ในเชิงเฮือนข้อยนี่ คันซั่นแล้วข้อยสิซ่อมได้ คันบ่ออกเงินนำข้อยแล้วข้อยบ่ให้มาตักได้บาดนี้ ข้อยสิซ่อม สิแพงไว้กินเองฮอดเดือน 4 เดือน 5 พุ้น เพราะว่าคันถ้าเฮาบ่ เขาเจ้าบ่แก่ขายหั้นนะ เฉพาะกินแต่บ้านเฮาน่ะ กุ้มเดือน 4 เดือน 5 หั้นนะ น้ำนะ เผลอๆ ฮอดยามฝนเลย คันถ้าบ่มีผู้มาแก่ขายหั้นนะ บาดนี้ปีนี้นะแม่ตาสิบ่ให้แก่ขายเด้อพี่น้องเด้อ แม่ตาสิซ่อม เพราะว่าทางลงมาแก่ก็ใกล้ทาง ใกล้กับเฮือนแม่ตา แม่ตาสิซ่อมนะ คันถ้าอันคนเฮามาสระอันมาแก่น่ะบ่เป็นหยัง คันถ้าบ่ได้ แม่ตาบ่เห็นหน้ามาสระนี่ แม่ตาสิบอกเลยได้ แม่ตาบ่ให้มาแก่เด้อบาดนี้เด้อ บ่ให้มาแก่ขายเด้อ เพราะว่าคนมาสระสางนี่นะ ลงทุนน่ะแต่เช้าหาบ่ายเด้ แม่ตาก็ลงทุนน่ะ ย่อข้าวย่อน้ำอีก ทั้งติบข้าวตำบักหุ่งลงมาสู่กิน น้ำในแม่นแม่ตาเสิร์ฟเองเบิด ทั้งข้าวทั้งน้ำตำบักหุ่งพร้อม ก็เป็นหยังเนาะ ก็ครอบครัวความสามัคคี เพราะว่าความเฮาอยากนี่แหละ เฮาก็เฮ็ดเองเฮา สระ คันถ้าผู้ใดคิดเนาะ ว่าอยากเนาะ น้ำสาง มันบ่ได้ยากซื้อ ก็มาออกเงินนำข่อยเด้อ ข่อยสิเอามาซื้อแหย่งมาขังอีกนี่นะ คันซั่นแล้วข่อยบ่ให้มาตักเด้อ ข่อยสิซ่อมอยู่นี่ คันถ้าสิมีอันลัดมาทางนี้ก็ข่อยสิแนมลงมา คันถ้าเห็นเด้อ ข่อยสิแล่นรถลงมาเบิ่งรถว่าเป็นไผ คันซั่นนะ เพราะฉะนั้นเนาะ ก็ให้เห็นอกเห็นใจกันหั้นแหละ คันถ้าผู้ใดสิมาแก่ขายนะ แม่นบ่ได้ให้ขายเด้อ ปีนี้น้ำสางนะ ให้แต่กิน กินก็เฉพาะคนมาสระเด้อ คันคนบ่ได้มาสระนะ ข่อยไปเก็บเงินก็บ่ออกนำข่อยน่ะ ข่อยสิซ่อมอยู่ได้ ข่อยบ่ได้ให้มาแก่ได้ เอาไว้กินเอง เพราะว่าซุมมาสระนี่นะ บ่มีเงินซื้อน้ำกิน ก็เลยมาสระน้ำสางกินเนาะ เพราะฉะนั้นแล้วก็เฮาก็ลุล่วงตามนั้น อันถ้าผู้ใดอยากกินก็ให้เอามาออกเงินอันซื้อแหย่งขังนำกันซะก่อน ฉะนั้นแล้วข่อยบ่ได้ให้มาตักได้ คันว่าเฉพาะแก่ขายแฮงเต็กตัวกัน ข่อยสิซ่อม ข่อยสิบ่ให้มาแก่ขายเด้อ น้ำสางนี่เด้อ แต่ข่อยน่ะบ่แม่นเจ้าของสาง แต่ว่าเจ้าของสางเขาเจ้ามอบให้ข่อยเป็นอันผู้บริหาร เพราะว่ามาสระน่ะ ข่อยน่ะเป็นผู้ย่อข้าวย่อน้ำเขาเจ้าผู้สระ ทั้งข้าวทั้งน้ำ แนวอยู่แนวกินหั้นนะ ข่อยเป็นผู้บริหารมา บัดนี้เขาเจ้าก็มอบให้ข่อยเนาะ เป็นผู้บริหาร ซื้อแหย่งซื้อหยังน่ะก็ข่อยได้ไปอันเก็บนำเขาเจ้า ผู้เขาเจ้าบ่ได้มาสระน่ะ ข่อยเป็นผู้ไปเลาะหาเก็บมาซื้อแหย่ง อันนั้นก็ดี แต่ว่าบ่ฮอบเนี่ย บ่ฮอบสางซ้ำ อันถ้าไผอยากมากินก็ต้องเสียเงินให้ข่อย ข่อยสิไปซื้อแหย่งมาให้เขาเจ้าขังอีก ข่อยก็บ่เอามากินเองเขาดอกเงินน่ะ ขนาดมาสระสางตะอึตะแอะเมื่อยสิตายยังบ่ได้กินอันนั้นพี่สัง ถามทีมงานผู้มาสระว่าสิกินน้ำอัดลมจักขวด เขาเจ้าก็บ่ยอมกิน เขาเจ้าอยากได้แหย่ง ก็เลยบ่ได้กินหยัง กินแต่น้ำเปล่ากับตำบักหุ่ง อยู่ในสางก็เลย เพราะฉะนั้นให้เห็น คิดเห็นกันนั่นแหละพี่น้องเอ้ย ว่ามันถูกส่ำใดมาสระสางเนาะ บ่ได้ง่ายๆเด้ เอามือพอง แล้วก็หิวจนว่าเจ็บแอว หิวขี้ตม ขี้ตมบ่ได้น้อยๆ ผู้เอาขึ้นนะ นี่ ขี้ตมเอาขึ้นนะ ผู้ บ่ได้น้อยๆ ผู้ เพราะฉะนั้นพวกมาหิวนี่ โอ้ย จนแอวงอแอวงอด ข่อยนะ เมื่อนอนยามกลางคืน คือจังว่าแอวจนแข็ง มา ส่ำนี้เนาะพี่น้องจ้ะ ลาแล้วจ้ะ พบกันคลิปหน้าพี่น้องเด้อ ตามนี้เด้อพี่น้องทั้งหลาย หมู่ชาวบ้านทั้งหลายที่อันอยากมาแก่น้ำหั้นนะ ให้เห็นอกเห็นใจผู้มาสระเนาะ อันถ้าอยากมาแก่แล้วก็มาออกเงินนำข่อย ข่อยสิซื้อแหย่งมาขังให้มันอ้อมนี่ ข่อยจังสิให้มาแก่ สบายดีสุขุสุขคน พบกันคลิปหน้าเด้อพี่น้องเด้อ บรรยากาศยามแลงๆ ก็แดดอ่อนๆ โอ้ย ลมวีๆ พี่น้องเอ้ย